에어컨 켰는데 왜 이렇게 안 시원하지? 생각해 본 적 있으시죠? 그럴 땐 방법이 틀렸을 수도 있어요. 대부분 처음부터 내기순환 상태에서 에어컨을 켜는데 이러면 차 안에 갇혀있던 뜨거운 공기만 계속 도는 겁니다. 제대로 시원하게 만들고 싶다면 이렇게 해보세요. 첫째, 창문을 조금 엽니다. 둘째, 외기순환 모드로 전환하세요. 셋째, 블로어를 강하게 올리고 에어컨 버튼을 누릅니다. 뜨거운 공기를 밖으로 내보내고 시원한 외부 공기를 순환시켜야 빠르게 시원해져요. 차량 에어컨 냄새가 심할 땐 운행을 마치고 블로어만 강하게 틀고 에어컨을 꺼 말려야 해요. 여름철 냄새, 연비, 시원함까지 에어컨은 순서가 생명입니다. 이 팁 저장해두면 분명 써먹을 나로입니다.